자, 여기는 제가 중학교 때 하고 초등학교 때 다녔던 동네인데 지냈던 동네인데 네. 초등학교부터 할까요? 좋아요. 네. 초등학교 주세요. 이렇게 누르면 가시는 거? 수연 언니 뽀시래기 시절. 와, 대박! 제가 오랜만에. 완전 오랜만이에요. 아, 진짜요? 야스. 와, 이렇게 하고 있는 느낌이. 신기해. 자, 여기는 제가 입학을 하고 전학 가기 전까지 다녔던 초등학교입니다. 헐랭. 진짜 와 대박이다. 이야, 잠깐만. 우선 정문으로 갈게요. 진짜 예쁘다. 저 수연이 목소리에서 떨림이 느꼈어. 되게 반가운가 봐. 오. 수연 어디? 저거 버스는 오랜만이야. 와 하늘 예쁘다. 아, 제가 버스. 기사님 안녕하세요. 버스 기다려. 안녕. 078. 자, 이거 078을 타고 라페스타랑 웨스턴돔을 많이 놀러 갔어요. 오. 앞에서 딱 보고 싶은데. 여기 있잖아요, 여기. 네 아파트. 여기 버스 정류장. 아, 거리. 여기서 네. 탔어요, 078을. 아. 여기에. 네, 여기서. 좋은데 빵, 사는 빵. 것 같은데? 여기 옆에 있는 대박. 아파트가 제가 예전에 살았던 하던 아파트? 아파트예요. 진짜? 가깝다 학교랑. 엄청 진짜? 가까웠어요. 1분 거리인데? 대박. 자, 이쪽. 지각할 리는 없겠다. 와 나가면 부럽다. 좋겠다 진짜. 아 부러워. 여기- 뭐야? 이거 뭐야? 여기 뭐예요? 이거? 여기는 토미 헤어. 학원이랑 아 학원. 윤경. 윤경. 안경. 안경. 아까로 그렇게 보일 수 있어. 경 때문에. 나무가. 우리 잘못했네. 나무 말이지 마. 나무 잘못했네. 안경 언니가. 여기는 상가들. 이게 맞는 말이긴 해. 숙소에서 쓰고 있으니까. 아, 그리고 중요한 게 있어요. 네, 뭔데요? 학교 정문이 지나갔는데 시유다. 봐봐요. 빵집. 맛있겠다. 여기 보면 네. CU가 있고 여기 빵집 있어요. 여기 정말 제가 좋아했던 빵집이에요. 아 진짜? 이거 뭐야 하트. 먹고 싶어. 가고 싶어. 오. 케이크. 아직 문을 안 열었나 봐요. 케이크 아 하우스. 오픈 전이네. 아 빵집 아닌데 케이크 하우스. 빵집이에요. 이거는 지금 최근 사진이거든요. 네, 몇 달 전 사진인데 제가 있었던 때로 한번 가볼게요. 어머머머. 펀치? 에? 어디 없어 저기 있다 없어. 저기 있다 저기 있다. 없어. 아 있네. 아니야, 여기 있어. 그래도 달라. 뭔가 달라. 맞아, 어떻게 앞으로 가죠? 이때 문. 타임 슬립. 여기 달라 여기가. 사람들이 있네. 안녕하세요. 어머 오. 어머. 안녕하세요. 엇갈리다. 짠, 여기. 달라. 맞아, 이랬어. 이거 진짜 케이크 하우스. 오 마이 갓. 예. 진짜 펀치 생크림 아니잖아. 생크림 전문점이래. 귀여워 저거. 아니, 근데 수윤가 좋아하는 거 있었어요? 저 여기 원래? 마카롱 좋아했어요. 분명 케이크랑 빵집인데 마카롱이요? 무슨 일이에요? 저기요. 맞아. 그리고 여기 마카롱이랑 꽈배기가 맛있었어. 네, 꽈배기도 있어요. 반집 했는데. 네. 아 판가. 근데 그게 있다. 맞다. 왜? 여기 빵집 주인분께서 제 친구 어머님이셨어요. 아, 진짜? 이모. 제 친구 이모. 그래서 대박. 그럼 가까이 주세요. 전 여기 맨날 갔잖아요. 그래서 주인분이랑 안면이 있는데 학교에 가끔 오셨어요. 빵을 선물해 주시러. 그래가지고 만날 너무 때마다 감동이야. 빵 하나 더 주시고 그랬는데 너무 따뜻해. 어디 여기 영상 편지 한번 하시죠. 케이긴 하우스. 네 이거 들고 한번 해보세요. 저기 빵이 보여. 한 마리. 자, 케이긴 하우스 주인 이모님 정말 오랜만이죠? 저 기억나시나요? 맨날 가서 마카롱이랑 꽈배기랑 단팥빵 먹었는데 그죠. 기억하실지 모르겠지만 정말 기억이 맛있었고 나중에 이제 시간이 되면 일산에 가려고 하는데 가서 뵙게 되면은 꼭 반갑게 인사해 주세요. 감사합니다. 많이 신세졌어요. 감사해요. 신세. 아 진짜 예쁘졌다 수윤아. 잠깐만요. 그래. 자, 그래. 여기는 제가 정말 잘 와. 있었고 너무 맞아, 여기 이거 탐문구 여기서 탐문구가 뭐야? 문구점. 문구점이라고 펜시점인데. 펜시점인데 그 뭐지? 뭐 대박. 연필, 종이, 아. 뭐 노트 이런 노트. 걸 다 팔았어요. 여기서 제가 스티커를 그렇게 왕창 샀습니다. 너 아니야? 너일 수도 있어. 아는 사람이야? 왜? 이거 체육복? 저희 초등학교 체육복이에요. 되게 파악하. 멋있다. 저 수연이 친구가 알죠? 저기 찍혀 있네. 신발도?
아니 신발은 아니에요. 신발은 진짜 빨간. 멋있다. 신발은 자기 거. 안녕하세요. 안녕하세요. 안녕. 아마 체육 나랑 체육 친구인 것 시간이었다. 같은데. 그러지 그 10살쯤 않을까? 돼 보이는데? 이때 내가 지금 10살 때니까. 친한 아니에요? 아 혹시 친구일 수도 있어. 난가? 10살 때 순아 잘 지냈니? 반집에 앞에 있는 이게 뭐예요? 이거요? 어. 이거는 안전 네, 어린 얼굴이? 어린이 안전구역 얼굴? 얼굴이 이거? 네, 엄마 아빠 애기. 에 귀여워. 엄마 아빠 애기. 진짜 귀엽다. 자, 그러면은 이제 원당초가 아 너가 전학을 갔구나. 네, 제가 현산초를 다니다가 원당초로 전학을 갔어요. 그래서 원당초에서 졸업을 했습니다. 원당초로 가볼게요. 지학교? 나 여기 진짜 초등학교. 우와 궁금. 되게 크다. 나만 난리 났네. 너희 집 옆에 있었어. 처음 보니까 아니야. 아까도 이 학원 진짜 있었던 것 달라요. 같은데. 와, 여기 근데 아니. 어린이집. 와 색깔이 진짜 귀여워 뭔가. 네. 언니, 어린이집. 네 이거 주련이한테 얘기해주고 싶었어. 문구 뭔데? 왕구. 안무랑구? 뭐야? 아무랑 안물 안국이래. 한국이래. 발음이 비슷해. 비슷해요. 아 이거 안. 어디 들어가죠? 가세요? 진짜로? 어디야 여기? 왜? 아파트요? 뭐예요? 이야기가 뭐예요? 여기 어디야? 네. 할머니 집 왔다. 할머니 집 와서. 네? 갑자기? 할머니. 갑자기예요? 어디? 할머니 아니, 안녕하세요. 여기가 아파트입니다. 할머니가 지금은 안 계시는데 여기 다른 데로 이사를 가셨는데 맞아 맞아. 이제 여기 앞쪽 빌라의 할머니 집이었어요. 에? 진짜로? 대박. 진짜 귀여워 집에. 아 그래서 제가 집 가고 싶어. 현산중으로 갔어도 할머니 집 이제 뭐야 설날 추석 때마다 오잖아요. 그때마다 이쪽 친구들 고향 친구들을 많이 만났어요. 가깝다. 다시 학교로 갈게요. 그니까. 부럽다. 할머니 집 마상로래 너무 오랜만이. 마상. 여기 갔었어요 진짜? 네 여기 진짜 많이 다녔어요. 에 신기해. 애들이도 가는 기분이. 트럭. 오 교복. 어? 이거 어때요? 여기 학생들이 똑같아? 여기는 제가 다녔던 학교 아니에요. 아 그래요? 아 미안해. 오케이 오케이. 진짜 쿨다. 여기가 미안. 난 아직도 의문이야. 여기가 정문이라고 하는데 난 여기가 왜 정문인지 모르겠어. 학교가 정문이랑 정문일 수도 있는데 그렇게 보이진 않는다. 근데 아까 봤던 그 곳이 더 크잖아. 응. 근데 자꾸 여기가 정문이래. 그래서 잘못된- 나 정문에 있어 이러면은 내가 저쪽으로 와가지고 서로 엇갈리고 막 그랬거든. 아 다른 데로 갔구나 친구랑. 이거 후문 아니에요? 그래도 그거 진짜 나도 후문으로 재밌겠다. 생각했는데. 학교 진짜 재밌겠다. 학교 여기가 너무 큰데? 강당입니다. 제가 이 학교에서 육상부를 했었어요. 아그 높이뛰기인가 네, 멀리뛰기인가. 그래서 제가 여기 도담누리에서 높이뛰기 연습을 했었습니다. 우와 오랜만이야. 오 대박. 안녕. 애기다 애기. 우와. 또 어디예요? 여긴 또 어디야? 뭘 누른 거예요? 다시 휠을 아웃하면 안 돼? 여기도 아는데요? 알아요? 여기 제 친구지. 친구 집에 이번에 그. 여기서 갈 수 있어. 갈 수 있어? 옛날 살던 데 갈 수 있어. 아 너야 오, 하는데? 나 진짜 안녕하세요. 사랑해. 다들 지금 감을 따고 안녕. 계시는데. 오 대박. 어 뭐예요? 감당. 감당하세요. 먹어 싶어요. 같이 먹어요. 잠깐만 진짜 웃겨. 주세요. 웬일이야? 건차. 여기가 이게 어디야? 나래 의상실. 오 신기하네. 잠깐만. 갑자기 여기 어디야? 왔네? 여기 있잖아요. 음인마트. 여기 아파트가 네. 예전에 야시장을 야시장 야시장 있었어? 알아요? 알지. 몰라요. 야시장이라고 밤에 여는 시장. 밤에만 여는 시장이 응. 있거든요. 밤에만? 네, 응, 밤에만. 몇 시예요? 완전 새벽까지. 한 7시? 7시? 6시부터 해가 없을 때. 해가 너무 없을 힘들다. 때부터 마음이. 밤 새벽 12시, 1시까지 했었어요. 시장이. 그때만 해요. 밤에만. 근데 여기서 왜 어릴 때는 잘 못 나가잖아요, 밖에. 맞아요. 부모님이 잘 못 나가게 하니까 저는 밖에 밤에 노는 게 너무 꿈이었거든요. 그래서 여기 이 아파트에서 야시장 할 때만 밖에 나갈 수 있었어. 2010년 걸로 가셨어요? 야 시장 모를 수 있어요? 야시장 안 하는 것 같아요. 안 지키나? 그러네. 에이프릴. 나무가 없네. 근데 뭔가 되게 옛날스러웠어 갑자기. 대박. 더 어디 갔어? 뭔가 가본 적이 없는데 뭔가 그리워. 아 그리고 오. 여기 농장 있잖아요. 네. 여기 농장 뭐가 되게 많네. 제가 주말 농장을 했었어요. 아 진짜? 여기서 언니가요? 상추랑 대박. 고추랑 토마토랑 이런 걸 다 오. 키웠었어. 진짜 멋있는데? 맛있겠다. 따서 먹고 그 주말 농장에 있는 약간 고기 구워 먹을 수 있는 공터가 있거든요.
공터에서 바베큐. 맨날 고기 구워 먹고 산치도 있고 고기도 있어요. 고기는 사와야죠. 완벽하다. 고기는 사와야지. 아, 여기 사와야요? 있잖아요. 여기서 고기를 사서 아 진짜. 여기서 꿀꿀인데. 먹었어요. 꿀꿀이. 꿀꿀이네. 꿀꿀이네. 아 치킨도 귀여워. 야, 꿀꿀이네. 먹고 싶으면 치킨 먹으면 되겠네. 여기 그 같이 고기 구워 먹었던 룸루밍. 이모 집이었어요. 아 이모 집. 그래요? 그래서 우와. 여기서 치킨 먹고, 여기서 고기 먹고, 여기서 치킨 먹고. 아 후식으로 이제. 뭔가 다 뭔가 뷔페 느낌네 여기. 진짜. 다 있네. 와 대박. 뭐가? 어떡해. 차가 많아. 여기 이거 아 다 키우고 있는 그립다. 거. 와. 양파 이거 양파. 양파야. 쪽파 뭐야? 아 파. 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 우와. 자 그러면 현산중을 갈까요? 좋아요. 너의 시간별로 지나가는 게 좋을 것 같아요. 맞아요. 어디 가요? 저 중학교. 여기 학교 보이시나요? 네. 현산초예요. 아 어디? 여기가 저희 집이에요. 아. 가깝네요. 여기가 중학교예요. 또 가깝죠? 잠깐만 중학교가 나무 나무가 저기 어디 있어 저기 안 보이는데? 잠시만 나무 뒤에 있어요. 아 나무 뒤에. 아 저기 깜짝 어딘가. 깜짝 놀랐어요. 그냥 아까 멋있는 벽을 짠. 보고 있었는데. 여기가 중학교. 아. 가깝다 다. 중학교, 초등학교, 집. 집. 가깝다. 완전 가깝죠? 가까워. 가깝죠? 부러워. 너무 부러워. 그리고 여기 학생 진짜 많아겠다 여기. 엄청 많아요. 근처. 여기 떡볶이집이 있는데 여기가 진짜 맛있어요. 떡볶이집 보여주세요. 지금 없네요. 집 없나요 혹시? 아 여기 그 나무에 가려져서 안 아 보이는 나무 거. 가였어. 나무 안에 나무가 있어요? 잘- 네, 여기 잘못했네. 안에. 너무 안에. 아니 나무는 이만큼이지 여기 나무 되게 열고. 크지 않을까? 뭐 필요하세요? 나무는 어떻게 가요 이거? 이거 떡볶이 1인분만 주세요. 저기. 먹기 힘들어. 네. 진짜 오랜만이야. 또와? 이름이 또또야 가게 이름이. 귀여워. 또또와. 봐봐 나무는 이거밖에 안 된다니까. 이게 여기 있어. 우와. 이거는 옛날 걸로 이건 가봐. 채울 얼마예요? 거니까 옛날 걸로. 얼마예요? 싸요. 싸 보이는데. 컵 종이컵에 주는 떡볶이가 1,000원. 얼른 눌러줘. 700원? 진짜 얼른 얼마네? 아 얼마예요? 얼마네? 이거 진짜 아 옛날 잠깐만. 아니야? 내가 중학교 때 봤던 데는 2010년이 아니라 힘들어. 2014년. 이거 진짜 옛날죠? 그래서 프로기법을 잠깐만. 언제? 다 분식집이네. 계속. 헤어샵만 계속 있네. 17. 17년도엔 내가 안 살았는데? 아 있다. 그래요? 그러네. 뭐지? 똑같은데 아까랑? 응? 수윤 금에서 봤어? 아니야. 똑같은 거라고 질 수밖에 없어. 바뀌었어. 우와. 나안가 저 머리? 나 이때 입었던 그 패딩 빨간색 패딩. 너니 혹시? 오랜만이다. 안녕하세요. 맛있겠다. 여기서 근데 내가 마지막으로 봤을 땐 이 간판이었어. 수연아 거기 알려주면 안 돼? 그 앞에 일식집 맛있다는 횟집. 횟집이요? 집 앞에. 너 맛있다 했잖아. 거기 파주예요. 아 미안. 저기. 거기 횟집입니다. 아 미안. 많이 이사했네. 네, 저 그러게요. 조금 많이 움직였어요. 일로 맛있겠다. 가면은 제가 다녔던 여기에 수학 학원 있어요. 또 나무 안에 있어. 나무 안에 있어요. 이게 진짜 나무에 살아있네. 어머, 시장. 시장. 시장? 여기 이런 이름이 있었어? 네? 한산정 학교. 여긴 진짜 최근이다. 이건 진짜 최근이다. 오 바뀌었네. 이거 다르네. 수윤 그래, 이때 이름이 없었어. 헉, 그렇네. 너 학교 다닐 때야 이때가? 나 다닐 때는 이름이 없었어. 뭔가 없는 느낌다. 허전해 지금. 자, 여기가 저희 중학교잖아요. 네. 제가 이때 저희 학교에는 댄스 동아리가 없었어요. 댄스 클럽이 없었는데 예. 제가 무대를 너무 서고 싶어서 응. 이 학교에서 제가 부장으로 리더로 와. 동아리를 하나 만들었습니다. 멋있는데 뿔뿔뿔. 언니가 만든 거예요. 그럼. 내가 만들었어. 대박. 내가 만들어서 멋있다 우리 리더. 공연도 하고 대회도 나가서 상도 타고 오. 최우수상. 얼마나 있었어요? 그 학생들이. 학생 저 포함 10명. 그 댄스부. 응, 댄스부. 떡잎부터 진짜 달랐네. 아, 여기에 리더 하고 있었었구나. 네, 여기서 와, 리더 멋있다. 진짜. 지도 갖고 싶고. 여기 위치 여기가 응. 음악실이에요. 오. 여기서 연습을 많이 했어요. 오 맞아요. 음악실에 거울이 있으니까. 우리 진짜? 우리 아, 그거 아니에요? 없었는데. 아. 우리가 좀 좋았나 봐. 내 학교. 그러니까 우리 나 형. 동아리 후배 애들한테요? 오늘 많이 또 필요하시네요. 오는 거야 이거? 또 왔어요. 안녕. 그래 저기 부끄러우네. 안녕 얘들아
내가 만든 사람이야. 어머. 리다님. 내가 1대 리더였어. 아 1대 리더였어? 캡틴. 얘들아, 댄스 잘하고 언니가 나중에 보러 갈게. 언니 기다리고 있어. 무대 보러 갈게. 수윤님. 여기가 맞아. 어디예요? 자, 여기가 웨스턴돔입니다. 우와 진짜. 뭐야 원피스 엄청 많아. 옷이 진짜 많아. 여기는 웨스턴돔은 약간 이런 스트릿 옷걸이가 되게 많아요. 오 예쁘겠다. 우와. 옷이 진짜 많네요. 옷이 진짜 많아. 쇼핑하면 이렇게 한 군데 가면 되겠다 그냥. 쭉 가면 이쪽으로 쭉 가면은 라페스타를 갈 수 있어요. 라페스타 갈 수 있어? 걸어서 많이 다녔습니다. 오. 가운데 광장을 두고 안 가지죠? 야 여기가 옷가게가 너무 좋나 봐. 아 맞아 이렇게 다 돼 있었어. 힐이 너무 많다. 너무 길다. 여기서 사람 케이스 많겠다. 맨날 사고 그랬어. 카페가 되게 친구들이랑 많다. 홍대 요즘에 가는 홍대 가듯이 여기를 항상 왔었어요. 여기 멤버들도 봤을걸요 이 모습은? 저희가 수요일 쇼 챔피언 끝나고 가는 맞아요. 게. 수요일에 차 타고. 스튜디오 끝나고 이쪽으로 이렇게 지나가잖아요 저희가. 진짜? 네. 맞아 맞아. 에? 그때 어두워가지고 좀 다를 수도 있겠다. 그때 막 소희 언니가 난리 쳤어. 아 여기 알죠? 기억났죠? 앞에 가고 앞에 싶었어. 지나가죠. 맞아요. 맞아요. 대박. 와 이렇게 가게 많아. 여기에 방송국이 가고 있으니까. 싶어. 오. 사람 많겠다. 너 지금이랑 진짜 똑같아. 응. 이게 사람 진짜 많다, 사람도. 레드포 가네. 그러네 2013년 고양 꽃축제. 우와. 자, 근데 그래서- 거의 비슷한데? 그러네요. 여기는? 거의 비슷하네요. 뭔가 그럼 가게만 바뀌었지. 진짜 가고 싶어. 오. 실제로. 아니야 재밌을 지금 가고 있어. 우리 하고 있어요 지금. 그럼 언니 여기 지나갈 때마다 너무 추억이겠다. 진짜 완전 추억이야. 쇼 챔피언 할 신기다. 때마다. 여기 갈 때마다 친구들한테 맨날 똑똑 똑똑. 거긴 누구? 모마이스 좋아요. 구독, 알림 설정. 잊지 마세요.